มาเบิ่งกันชัดๆ ร่างกายเฮาสิเป็นจั่งใดบาดทีเนี่ย คันเฮากินไก่ย่างวิเชียรบุรีหอมๆ ตัวนี้เข้าไปทั้งตัว เนื้อไก่ก็มีโปรตีนสูงเด้ ซ่อยซ่อมแซมส่วนที่สึกหรอ เฮ็ดให้กล้ามเนื้อเฮาแข็งแรงปึงปัง กินแล้วก็มีแฮงตั่ว พลังงานแล่นไปเลี้ยงร่างกาย ให้เฮาเฮ็ดเวียกเฮ็ดงานได้บ่เมื่อย ในไก่ก็มีฟอสฟอรัสกับแคลเซียม ซ่อยบำรุงกระดูกให้แข็งแรง บ่ให้ผุให้ง่ายเด้พี่น้อง แต่ว่าก็ต้องระวังเด้ คันกินหนังกินหม่องแซ่บๆ หลาย โซเดียมมันสูง ไตเฮาสิทำงานหนักโพด หนังไก่มันๆ นี่ตัวดีเลย ไขมัน คอเลสเตอรอล กินหลายมันสิไปอุดตันในเส้นเลือดเด้อ หม่องใดมันไหม้ดำๆ ก็เคลียร์ออกแหน่เด้อ มันมีสารบ่ดี กินเข้าไปสะสม คนกินสิเป็นมะเร็งได้ ตัวหนึ่งนี่แคลอรี่บ่แม่นน้อยๆ เด้ กินคนเดียวหมดตัวนี้ พลังงานล้นเหลือเกินความจำเป็นพุ้นแหล้ว ทางที่ดีกะแบ่งกินเด้อกับหมู่กับฝูง จักซีกเดียวกะพอแล้ว อย่ากินคนเดียวหมดตัว มันสิหลายเกินไป แล้วก็อย่าลืมกินกับผักกับหญ้านำ ส้มตำผักสด จั่งสิซ่อยย่อยง่าย ได้ประโยชน์ครบถ้วนตั่ว เบิ่งติล่ะ ร่างกายเฮามันเก่งปานใด ย่อยของเหนียวๆ ให้กลายเป็นแฮงงานได้ สุดยอดอีหลีเนาะ